হোটেলর স্পেশাল ভর্তার গোপন টিপস আজি অনরাল্লা শেয়ার গরিয়ুম। অনরার হাছে এহন এই ভর্তার রেসিপি খুব ইজি লাগের। কিন্তু আঁই বাবুসিত্তি জিজ্ঞেস গইত্তে হত যে রিকোয়েস্ট গরা ফরিব। যাক, ইন হই লাভ নাই, অনরাল্লা আজিয়া টুকুর টুকুর শেয়ার গরি ফেলাই এই মজার লোভনীয় ভর্তা কেনগরি বানাই তা। প্রথমে আঁই এডে নিই দে চারগুয়া টমেটো, এক্কানা চিয়ন চিয়ন গরি কুড়ি নিই, সাথে হউগ্গুয়া কাঁচামরিচও দিয়েরে, হনো ফানি ছাড়া সিদ্ধ গরাত দিই। ফানি টমেটোত্তি যা অল্প অল্প বাইর অয়, এর ভিতরেই টমেটো সিদ্ধ অই যাইবোই। তো এভাবে সুন্দর গরি লাড়াচাড়া গরিয়েরে কিছুক্ষণ রান্না গইত্তে গইত্তে দেখিবান দে এক পর্যায়ে এরকম মাখো মাখো অবস্থাত অইবো। তহন আঁই এক সাইড গরিয়েরে সাথে অল্প গরি তেল দিয়েরে উগ্গুয়া ডিম দি দিলাম। ডিমর সাথে সাথে ভালো গরিয়েরে ফাটি দির, যাতে মানে বড় বড় অংশ ন থাকে আর কি। এহন টমেটোর সাথে ডিম্মা ভালো গরি মিক্স গরিয়েরে আরো 2 হতে 3 মিনিটর মতো রান্না গরি নিয়ুম। রান্না অইতে অইতে আঁই এডে অল্প পরিমাণ লবণ আর হাফ চামচত্তি হম অল্প গরি হলুদর গুঁড়া দিই। দনর পরে এহন সুন্দর গরি টমেটো ডিমর সাথে ভালো গরিয়েরে মিক্স গরি নিয়ুম। আর এই ভর্তার recipe step by step যদি অনরা ফলো গরন, ইনশাল্লাহ অনরা বাসাত ট্রাই তো গরিত পারিবান। তাছাড়া এই যে এক্কান ছোডো ছাডো যদি হানার দোয়ান খুলতে চন বা হনো এক্কান ছোডো ছাডো মানে হোটেল বা রেস্টুরেন্ট খুলতে চন, এরও এই জনপ্রিয় ভর্তা ইবা রাখিত পারিবান। খুবই লোভনীয় উগ্গুয়া ভর্তা। অনরাল্লা হতা হইতে হইতে এই যে এই পর্যায়ে মাখো মাখো অবস্থাত অইয়ে, আঁই এহন নামাইয়েরে এক সাইডে ঠান্ডা অইতে দিই। ততক্ষণে আঁই অল্প সরিষার তেলর মধ্যে ভাজি নির দে হউগ্গুয়া শুকনা মরিচ, একটু মচমচা গরি ভাজি নির। তারপর দি দিই দে বড় উগ্গুয়া ফিয়াজ, হউগ্গুয়া রসুনর কোয়া। দনর পরে এহন সুন্দর গরিয়েরে একটু তেলর মধ্যে বেশি মচমচা গরা ন ফরিবো, এরকম একটু সোনালি কালার অইলে নামাই নিয়ুম। সাথে সাথে আবার মেইকতে ন যাইয়েন, গরম গরম হাত পুড়ি যাইবান গই। একটু ঠান্ডা অইলে এহন এরকম লবণ দিয়েরে মরিচুন আগে ম্যাশ গরি নিয়ুম, তারপর রসুন ফিয়াজ সুন্দর গরিয়েরে ভালো গরি মিক্স গরিয়েরে এহন ফাইনালি টমেটোর সাথে মিক্স গরিয়েরে মাখামাখি গরিয়েরে ধনিয়া পাতা দিয়েরে আঁর ভর্তা রেডি। মাশাআল্লাহ, মাশাআল্লাহ। এই ধরনর ভর্তা তাহিলে বিশ্বাস গরন আর কিচ্ছু লাইগতো নয়। অনরা ইয়ানে হইত পারিবান, আপু, অনর প্রত্যেকখান ভর্তা দিয়েরে আর কিছু লাইগতো নয়, কিছু লাইগতো নয়। এই হতা ইন তারাই হইবো, যারা হনো তার এই ভর্তা চাইয়েরে বাসাত ট্রাই ন গরে। আর যারা বাসাত ট্রাই গরি গিয়ে, ইতারা তো মানে সুনাম গইত্তে গইত্তে ভাসাই ফেলার, ইতারা তো আঁর হোয়াটসঅ্যাপ, মেসেঞ্জার মানে একেবারে ভরাই ফেলার, মানে ভর্তি গরি ফেলার। আফু সেরা অইয়ে, আফু অনর ভর্তা হাইয়েরে আঁর শ্বশুরে সুনাম গরি গিয়ে, শাশুড়িয়ে সুনাম গরি গিয়ে, আঁর জামাইর পছন্দ অইয়ে, মানে এই প্রশংসা আলহামদুলিল্লাহ অনরার দোয়ায়। অনরাল্লা হতা হইতে হইতে আঁর ভর্তার ফাইনাল লুক দেহাইবাল্লা ভুলি যাইর গই। চন অনরা আঁর ভর্তার ফাইনাল লুক চন, মাশাআল্লাহ, মাশাআল্লাহ। এই ভর্তার লুক দেহিয়েরে তো বুঝিত পারিবান, ইবা কি রকম লোভনীয় উগ্গুয়া ভর্তা। যারা আঁর মতো ভর্তা প্রেমিক আছন, তারা দেহিলেই বুঝিত পারে হন ভর্তা কি রকম। তো মাশাআল্লাহ, এহন বিসমিল্লাহ গরি গরম ভাত দি মতি মতি হাইবাল্লা বই গিই গই। এই ভর্তা ইবা মানে পরিবারর ছোডো বড় বিয়াকুর পছন্দ। কিল্লাই ওই টমেটোর একটু টক টক, ডিমর একটু মিষ্টি মিষ্টি ভাব, এক কথায় হাইতে গেলে অসাধারণ উগ্গুয়া ভর্তা। আঁই হাত তাহি, অনরা বেকুন আঁল্লাই দোয়া গরিবান, অনরাও ভালো তাহিবান, সুস্থ তাহিবান। আর আফুর ভিডিও ভালো লাগিলে অবশ্যই অবশ্যই like, comment, share গরি আফুর পাশে তাহিবান। ওকে, বাই।